คชะตาเป็นเรื่องที่มีอยู่จริง แต่โชคชะตาก็บ่แม่นว่าสิได้ซ่อยเหลือเฮาตลอดเวลา โชคชะตาเขาก็มีจังหวะของเขา มีเวลาของเขาคือกัน ถ้าหากว่าเฮาบ่มีศีลธรรม เฮ็ดอิหยังทำอิหยังไปตามอำเภอใจ โชคชะตาก็อาจสิซ่อยเหลืออิหยังเฮาบ่ได้ ฉะนั้นการอาศัยโชคชะตา ก็ต้องอาศัยคุณงามความดี อาศัยมีจิตใจเมตตาปราณี อาศัยคุณงามความดี ที่เฮาสร้างไว้ ที่เฮามีไว้ เพื่อว่ามาบวกมารวมกันเข้ากับโชคชะตา เฮากะอาจจะดีขึ้นไป แต่ถ้าสิ่งใดทำขัดทำวาดกับสิ่งที่เป็นจริงกับความเป็นจริง มันกะประสบผลสำเร็จกะยากล่ะครับ เพราะว่าเฮาอยากได้ กะส่ำว่าเฮาอยากได้นี่ เฮาบ่เฮ็ด เฮาบ่ทำ มันก็บ่ได้ สิมาอาศัยแต่โชคชะตาเข้าข้าง โชคชะตาซ่อยเหลือเฮา มันก็บ่แม่น เฮาก็ต้องซ่อยเหลือตัวเองบ้าง โชคชะตานี่เป็นเพราะหยัง เป็นเพราะเฮามีบุญวาสนา ทำบุญทำกุศลสร้างมา จั่งมีโชคมีลาภ บ่แม่นว่าคิดอยากได้มื้อนี้กะสิมาสร้างเอาปุ๊บปั๊บ กะคงเป็นไปได้ยากเนาะพี่น้อง ฉะนั้นอิหยังกะซ่างอันใดก็ตาม คุณงามความดี บุญกุศล ใจบุญสุนทาน ใจดีมีเมตตา เหล่านี้สิซ่อยให้เฮาผ่านปัญหาที่ยุ่งยากไปได้ ด้วยการใจเย็นๆ ใจเย็นๆ